ចា៎នាងខ្ញុំសូមគោរពជំរាបសួរពុកម៉ែបងប្អូនចា៎នៅក្នុងបណ្ដាញ Facebook ជាទីស្រឡាញ់ទាំងអស់គ្នាចា៎នៅក្នុងប្រទេសកម្ពុជានៅក្នុងប្រទេសសហរដ្ឋអាមេរិកនិងក្នុងប្រទេសនានាទូទាំងពិភពលោកតែម្ដងចា៎ជួបជាមួយនាងខ្ញុំចា៎នាងណាសារជាថ្មីម្ដងទៀតចា៎មកផ្ដល់នៅពីចំណេះដឹងកកាប្រើប្រាស់របស់ពីក្រុមហ៊ុនផលិតផល Sharkley ចា៎ចា៎នាងខ្ញុំថ្ងៃនេះកុំចូលមកសួរសុខទុក្ខបងប្អូននាងខ្ញុំដឹងថាឥឡូវនេះតែយើងប្រជាជនយើងទាំងមូលនៅក្នុងសហរដ្ឋអាមេរិកក៏ដូចជាទូទាំងចាប់ពិភពលោកតែម្ដងកំពុងតែទទួលចារងគ្រោះនៅជំងឺកូវីដ-19ក៏ដូចជាកូវីដ-19 នេះចាជាខ្លាំងជាពិសេសនៅឥឡូវនេះសហរដ្ឋអាមេរិករបស់យើងចាបានទទួលនៅចាតើទួលរងគ្រោះចាច្រើនជាងគេបងអស់នៅក្នុងពិភពលោកហើយចាលេខកាន់តែឡើងជារៀងរាល់ថ្ងៃអញ្ចឹងនាងខ្ញុំចាសូមលើករៀបតែ10សំណពរជូនទៅដល់ប្រជាជនយើងទាំងអស់ចាប្រជាជនខ្មែរមិនថានៅក្នុងប្រទេសសហរដ្ឋអាមេរិកក៏ដូចជានៅក្នុងប្រទេសកម្ពុជានិងប្រទេសនានាទៀតចាសូមមេត្តាចានៅផ្ទះបើសិនជាបងប្អូនមានការសំខាន់ចឹងទៅខាងក្រៅចាដើម្បីថែរក្សាសុខភាពរបស់យើងកុំឲ្យយើងចាទទួលរងនៅជំងឺដល់ខ្លួនយើងហើយនឹងអាចចម្លងទៅដល់ចាជាពិសេសមនុស្សចាស់និងក៏ដូចជាក្មេងៗផងដែរចាជំនាញខ្ញុំបានចាប់អារម្មណ៍ឃើញថាពេលខ្លះចាប្រជាជនមួយចំនួនចាទួចចាដែលបានគិតថានេះមិនមែនជាការធ្ងន់ធ្ងរហើយគិតតែអូមិនឆ្លងមិនមានបញ្ហាចាតើអញ្ចឹងខ្ញុំគិតថាពេលខ្លះគាត់គិតអត់បានដល់ចឹងទៅក៏គាត់ថាគាត់មិនឈឺខ្លាំងពីពួកគាត់នៅក្មេងតែពេលខ្លះយើងនៅក្មេងចាដូចជានៅក្មេងដូចជារូបនឹងខ្ញុំក៏ដូចជាចាបងដែលអាយុបងអាយុក្រម40ឬក៏50ឆ្នាំឡើងទៅគាត់ពេលដែលបានទទួលរងគ្រោះនៅជំងឺកូវីដ-19នេះគឺមានន័យថាយើងមិនបានឃើញពីចាអាការៈមុននេះរយៈពេល7ថ្ងៃទៅ14ថ្ងៃអញ្ចឹងបើសិនជាពេលដែលយើងឆ្លងយើងអត់មានអាការៈឈឺធ្ងន់អញ្ចឹងគឺយើងអាចចម្លងចាមេរោគនេះទៅដល់បងប្អូនពុកម៉ែដែលគាត់ដែលមានអាយុច្រើនចាប់ពី50ឆ្នាំឡើងទៅហើយដូចជាប្រជាជនខ្លះគាត់បងប្អូនខ្លះគាត់มันមានអាយុច្រើនមែនតែគាត់នៅអាចទទួលរងគ្រោះពីព្រោះថាពេលខ្លះយើងមានជំងឺផ្ទាល់ខ្លួនរួចមកហើយចាដូចជារូបនាងខ្ញុំជាមានជំងឺផ្ទាល់ខ្លួនដូចគ្នាដូចថាខ្ញុំមានបញ្ហាផ្នែក immune system របស់នាងខ្ញុំវាអត់សូវខ្លាំងអញ្ចឹងនាងខ្ញុំនឹងងាយស្រួលចាឆ្លងជំងឺផ្ដាសាយហើយក៏ដូចជាមានបញ្ហា anxiety attack ជំងឺបេះដូងអញ្ចឹងបើសិនជានាងខ្ញុំទទួលរងគ្រោះនៅជំងឺកូវីដ-19នេះគឺនាងខ្ញុំងាយស្រួលនឹងឈឺពីព្រោះទោះបីថានាងខ្ញុំនៅក្មេងមែនតែខ្ញុំមានជំងឺផ្ទាល់ខ្លួនអញ្ចឹងវាអាចងាយឆ្លងទៅដល់មនុស្សដែលមានជំងឺរួចហើយអញ្ចឹងសូមនាងខ្ញុំសូមលើកម្រាមដៃ10សូមទំនោរពរជូនទៅដល់បងប្អូនយើងទាំងអស់ចាសូមមេត្តាថែរក្សាសុខភាពហើយក៏ដូចជានៅផ្ទះហើយបានច្រើនក៏ដូចជាលាងសម្អាតចាដៃឲ្យញឹកញាប់ហើយនឹងកំប៉ះមុខមាត់របស់យើងហើយបើសិនជាយើងចេញទៅក្រៅ make sure យើងប្រើចា hand sanitizer គឺទឹកអាល់កុលលាងដៃនឹងឲ្យបានញឹកញាប់ហើយមកដល់ផ្ទះយើងផ្លាស់កៅអីងូតទឹកហើយនឹងលាងដៃផងដែរមុននឹងចូលផ្ទះចាអញ្ចឹងចាកថានឹងខ្ញុំនៅផ្ទះរាល់ថ្ងៃនេះក៏ដូចថាយើងធុញចង់កាត់ជំងឺស្រេះម្ដងក៏ប៉ុន្តែយើងគ្មានជំរឹះចាជំរឹះដែលយើងអាចធ្វើបានគឺយើងជួយចា save life គឺជាថាមិនមែនតែយើងគិតថាមិនដល់ខ្លួនឯងយើងមិនជួយដល់ខ្លួនយើងគិតថាយើងមិនកាត់ជំងឺតែយើងគូគិតបារម្ភពីឪពុកម្ដាយលោកយាយលោកតាក៏ដូចជាមនុស្សដែលនៅជុំវិញខ្លួនយើងទាំងអស់យើងគួរតែថែរក្សាចាសុខភាពរបស់យើងឲ្យបានល្អហើយក៏ដូចជាចាយល់ដឹងពីការសម្អាតក៏ដូចជាពីពិសេសពេលដែលយើងចេញទៅខាងក្រៅយើងត្រូវពាក់ម៉ាស់ហើយនឹងមានទឹកអាល់កុលតាមខ្លួនជារៀងរាល់ពេលតែម្ដងចា៎ចា៎ហើយនាងខ្ញុំក៏ចា៎អរគុណទៅដល់ជាពិសេសគឺចា៎លោកគ្រូពេទ្យចា៎អ្នកគ្រូពេទ្យក៏ដូចជា nurse និងបងប្អូនចា៎ដែលគាត់នៅទីផ្សារនានាចាដែលនៅធ្វើការដើម្បីចាគឺពួកគាត់រងគ្រោះខ្លាំងជាងយើងមែនតើទោះបីថាយើងនៅផ្ទះនេះយើងធន់យើងអត់សឹកយើងកាត់ជំងឺស្រេះតែចំពោះចាប្រជាជនមួយចំនួនជាពិសេសលោកគ្រូពេទ្យអ្នកគ្រូពេទ្យក៏ដូចជាលើសជាច្រើនដែលបានប្រឈមមុខនឹងទទួលងាយស្រួលចាចម្លងជំងឺនោះគឺពួកគាត់នៅពេទ្យដើម្បីថែរក្សាចាចាបងប្អូនដែលបានទទួលរងគ្រោះនៅជំងឺកូវីដ-19នេះអញ្ចឹងមានថាពួកគាត់ risk their life ចាគឺគាត់រងគ្រោះខ្លាំងជាងយើងមែនតើអញ្ចឹងអ្វីដែលយើងអាចធ្វើបានគឺយើងនៅផ្ទះហើយ
พี่เยี่ยมจ้าผมชุบจุ่มจุ่มจุ่มมัดเพะหรือกระติบจุ่มจนแต่ชราชราจ้าก็ยิ่งพี่เยี่ยมแบบยิ่งมีปัญหาความหอบหายยังอักเสบติดมาหอบหายหายยังมาเตะเว้งยังสมอาจ้านี่คือเชื่อเอาไว้จะมันเต็มมันตัวชมพูปจิจนยืนอย่างอ๋อจะช่วยใจรุมแหลกจะคาเปียในจมื่นในบัดพูดแท้ยิ่งขย่มกับช่างอายชีวิตบ้านยิ่งขย่มภาษาลังเวงโดยปีมอนด้วยท่าท่อมาแดนยิ่งทรอปเทอร์นี่เทอร์นู้ชั้นจะกลายมาในยังเลิกเตะหุ่นจังคือจะก็ยังเป็นห้าภายในคู่กับบ้าบ่อยยิ่งก็ยิ่งทนได้จะเด็กชีวิตเซฟที่จะปกมาได้จะได้เมื่อโกนตุ้ยตุ้ยได้กวาดทรอปเตอร์สลาจีรุงรอทั้งไงเลยนี่กวาดเตอร์เลิกเตะมันฆ่าตะการยิ่งเตะนั่งเตะได้กวาดเตอร์ประชมมกจะเธอจะชันมกคือก็ต้องช่วยบังเรียนโกนหรือบักว่าเธอจะครูพ้องเธอจะประปนพ้องเธอจะเอามาได้พ้องคือกระมกแต่แบบนั้นไปพูดตาห้องบัวโกนแล้วพี่แต่มันงี้สู้เลยใช่ไปพูดตาบัวโกนยังเติมสลายให้มาเว้นยังขอจะช่วยบัวกว่าแต่แล้วบัวกว่านี่คือแล้วพี่แต่แบบนั้นยังจังท่าจีบเสียจะบองใส่ได้จีบมามีนั่นคือรองจะรองครูเหมือนแม่แต่ปีกรอนานี่คือจังอย่างท่าอะไรเนี่ยประชีจนยังเตียงไปพบโลกคือยังบ้านตัวจะรองครัว infected ปีกระโหนานะฮาวี่เหมือนจำได้จมูกโจคลุ้นเยอะเหมือนทานยังชล้องไงแล้วยัง infected by mentally จังใจท่าวิรองครัวในตักจัดบ่อยยังการประชาการรู้ในประจำทางไงบ่อยยังคือยังบ้านตัวในไวรัสนั่งรุ่ยมาฮาวี่แต่ยังเมื่อเหมือนเคยเป็นพวกท่านยังกระตาต่อจมูกโจคลุ้นเยอะเหมือนกระตายังชล้องแต่ยังรังไงนี่ยังชล้องไงชล้องเอาไว้ชล้องภายในคังคูกับบ้านหรือบ้านยืนฉลองทัวร์ไอ้ยืนเซ็ตควอรันทีนมีในท่าทัวร์ไอ้ยืนเลยแต่แต่นั่นคือจีจุ่มเงือมุ้ยได้ฉลองมาเลยยืนรุ่ยมาหาอย่างจังนำไปแต่จีจึงผมเอาฉลองต่อแต่เด็ดคือยืนมีแต่ท่าแต่สาวสกปรกบ่อยยืนโดยจีนิ่งเข้มช่องเนี่ยจุ่มเรียบชุนดัดได้ให้มาดองให้มาดองเด็ดคือสำคัญจากคือเนปเตะจากชีเยี่ยมเนปเตะหนึ่งสเปนไทม์จากเปเวลีจมวยกรุซากรมกรุซาบ่อยยืนจังได้บองโอนดังให้ท่าคือสหรัฐอเมริกนี่มันทางสหรัฐอเมริกกับเต็มเซ็งเปียชานบองโอนยังมีเปย์โฟกาจากชานเหมือนเต้นจึงการรักแต่เปย์บายจมขี้จมูกกรมกรุซากับมีพองได้ซาไว้คือยังมีการนี้สเกตโยกเกิดโฟกัสงี้มองคอกนี่ง่ายคอกนี่จังส่งไปเดี๋ยวไปเรียกจุดจมกรูสร้างยามไปจมูกนี่ฮะไปหลังนี้ฮะไปทั้งไงก็อัดเมียนในจังนับไปได้ยังบ้านตัวรองครูในจมูกโคดานานี่ยังกู้แต่ยกไปเรียกนี่จ้าจำนายไปจมูกกรมกรูสร้างบ่อยยังให้ไอสกอร์ในดมไลน์ในไว้ได้เยอะเมียนการรู้ในที่กรมกรูสร้างตามมาดองให้ตีมวยเทียดเราเด็กนิ่งขยมทำได้นิ่งชมจะจัดฟาชั่นนิ่งจะจัดฟาชั่นสไลน์กระไอสไลน์กระโบบสไลน์สบายจึงจังอยู่รูมนิ่งขยมจะจัดอะให้เป็ดผักมันไงมันเองจังประมาณไงมันยิ่งขอกมันงูตักหลังสะอาดให้ยิ่งโจเตอร์คลอสเซ็ตบางยิ่งให้ยิ่งขึ้นกระไอยิ่งชราเหมือนแตนส่งไปแต่สบายจึงให้กระโบบให้เตอร์ยิ่งจังยิ่งหมดสิเป็ดให้ยิ่งคำกระตาแจ่อะไรนี่ยิ่งสิหายมีหน้าไว้ต่างอ่ะตาละบ่อได้เนื้อกลายคนบางยิ่งนั่งตายิ่งไอเตอร์กลายปัจจัยมันเตะได้เอาเตะยิ่งเสียเป็ดในครั้งเตะตายยิ่งเตอร์เนี่ยจะไม่ในท่าแล้วละบ่อแต่จงเป็นคนเยอะนั่งวิ่งขึ้นในสำหรับเยอะไงไปผัวตายยิ่งเลิกเตะตายยิ่งเสียเป็ดแต่นายยิ่งมันหายอุดเนี่ยนาคือยิ่งอัดขาดอินจังครั้งไปวันนี้นั่งดึกช่วยรุมลับคนเยอะแต่มาดองไอ้สกอปปี้ดมไลน์ในเปเวลีจมูกกรมกรุซาให้จีบเสะอะไรนั่งอะไรบ้างนั่งวิอัดสำคัญเตี้ยได้แต่ที่สำคัญเธอมีมาหอบแง้มจะมาหอบตัวเตี้ยนให้เปเวลียังทายดาซาสกับเพียบจะเป็นนี่คือเป้ทายดาซาสกับเพียบดำไปอัดสกับเพียบยังละอ๋อเป็นน่าเด็กสกับเพียบยังละอ๋อยังมันงี้แต่ตัวในจมูกอับเซ็งเซ็งเหมือนทางจากโควิดนะไว้ด้วยให้ติดตาจมูกด้วยจิตประสาทก็โดยเฉพาะจมูกด้วยท่าหลังคลังจมูกหลังเชี่ยมจมูกจิตสกอร์ก็จมูกกรบมกตายเหมือนน้องคือยังอักเมียนไปยังไตไทยนะกดจังไม่แค่ไปเวลียูนิ่งยิ้มส่งมาให้เนื้อปลาตะพากรมฮอนชักลีจ้าแล้วยังบายมาในใจปีปลาตะพากรมฮอนชักลีเป็นจ้ากรมฮอนชักลีก็จะกรมฮอนมุ้ยได้ผลิตจ้าเนื้อปลาตะพาดอมินคนกับปิด
คุณภาพปูจะได้จำรังแจ้งปีทอมเชิดมารอยเพียร้อยได้เป็นเชิดกิมมี่ให้จีบปัตตาพอได้จีฮาบอมปอนช่วยบันเทมการคลักคลานในครุ่นครุ่นบ่อยยืงก็โดยจีนี่ก็เชื่อวิตามินจะนี่เชื่อวิตามินได้ให้ตัดดักวิตามินต่างต่างจะในครุ่นมวยบันเทมนี่ไปได้ยืดกิซ่าครุ่นมวยไงก็วิช่วยภายในตั้งปีช่วยอันนี้ก็หาวิวิจ่าวิวิจนี่คือจุดคลายคางกับการสกัดชิมถ้าไอ้การสกัดชิมระบาดเยอะจ่าดองล้างซาจิทำไมมาดองเทสให้กับโดยจิกัดมันทอยเนอร์ด้วยค่ะเอ็กกิ้งจังถ้าไอ้ดีเอ็นเอระบาดเยอะนั่งวิ่ง grow slow ไอ้วิ่งยืดแต่ไปการนั้นวิ่ง grow slow ได้ถ้าไอ้ยังไอ้ฉับจ้าพี่จำนวนกับมันทอยแกเพียบชีจุ้ยเหมือนยามให้เมย์เนี่ยเพียบจังอย่างนี้ถ้าคือกับมันทอยเพียบชีจุ้ยให้กับโดยเชียยังเล็บมือทั้งไงวิ่งเหมือนเคยผลัดสัตว์พี่ไปดึกทางหลับบ่อนี้คือยังยามชั่นน้ำตัวหนึ่งชั่นน้ำการนายยังโจครุ่นครุ่นออกเต้ยังมือรูปเรียงยังปรำชั่นน้ำกระกราวิตจ้าคือเฟอร์ยังพลายแต่ทายยังสกปรกล้ออามินจมือจะช่วยในทางเป็นจมือคลังจะจมือเลชิมเอฟเซมเซนคือพร้อมพันชาเลยคือมีแต่งอ้อแต่งผลิตภัณฑ์จะช่วยในทางสกปรกในตามดองจ้าจังนี่ก็เฮลท์สแต็กไลท์มินไลฟ์สติกจ้าให้นิ่งพิมพ์สมโตได้แต่บ้านสันยาทานหนึ่งโชว์หมดเฟอร์ไลน์ฟอร์ไลท์ปีวิตามินซีเนี่ยคือเนียงขยมส้มตัวดาบันมาไปพูดตาละบุลกับได้กับไอ้หนึ่งคอยเตะเขาหนึ่งจังอะไรนี่ไงนี่บ้านมูตักสะอาดหรอไงอัดบ้านมูตักเงือบล้างสระก็อัดสระได้ไงนี่บ้านมูสอนติอวิสอาดนะโอเคจังนี่คือจีอิมมูนิตี้จากภายในวิตามินซีจังวิตามินซีนี่ตาเวียนเมียนคนเดียบเอาไว้ค่ะจากคนเดียบบอกว่าคือช่วยภายในอังดิโก้บาดเจ็บจากอังดิโก้ได้ค่ะโดยจะบอกโอนได้ค่ะอิมมูนิซิสต์มกัดเซลล์จังอาสาปัสสาวะจีบเซ็คฮะหรือยังโจคาสปริงนะคาสปริงจังเนี่ยคลั่งมีการอัลเลอร์จีเด็กยุ่มอัลเลอร์จีชราเหมือนแตนให้ยมมาซาละหมอจะหมอให้จังนิ่งเข้มแตงแต่ปิซานเลยปลดพอลภายในอิมมูนิซิสต์มช่วยอังดิโก้ในการในคลังจากสเต็กวิตามินนี่คือวิมีนค่ะอิมมูนิซิสต์มได้ก็เป็นใต้จำพวกมันเลยได้อัดมีนภายในดิฉันชื่อคลังดึกยมจังเนี่ยยื่นมาจำประเทศมันเลยเฮจ้าคือกันมีนขนมได้ใต้จำพวกนี้คือยมบูสอัพไปพูยมเติมประเทศดับใบช่วยเอวีอังดิโก้ยมการเด็กข้ามันงี้ชื่อส้มใบตามันไงนึงอย่างตะเจ๊ะนึงยมจังปัสสาวะเตะได้พูยมจังมันทางยมเถิดแต่ยามได้จบจบคลังเหมือนแตนจังimmunity นี่นะขนมกรอบวีบองโอนคือวีหล่อคลังเหมือนแตนจากขนมมวยทับเล็กนึงคือวีสมาบองโอนสมาจำนวนกรอยดับประมวยพลายบองโอนเคยไงเกิดสมมวยนั่นคือสมานั่ง16 orangesจานจังเวียคลังเหมือนแตงบะยังย้ำโขยจับบัดจังเด็กย้อมย้อมเป็นโขยโขยแตงย้อมจับบัดย้ำสังหวะไงปะหายจะปีใบปีใบจังอัศมาหนึ่งมาไกลเนี่ยตายไปอัศมาจังย้อมย้ำให้ย้อมย้ำอันนี้แทนเต้แบบปวดจุยไอ้การหนักคลังแต่บะซึ่งจะบองโอมีปัญหากับเป้อันนั้นย้อมจับปูเนี่ยบองโอมีปัญหากับเป้ฮะบะซึ่งจะบองโอมีปัญหากับเป้ยังมาจำย้ำดอมาขวบไปยังย้ำตะกละยังกัดก็นักกัดเป็ดกระดาลกัดเป็ดกระดาลให้จังดักดักจังให้นักข่าวคอยนี่กิมมิ่งเดเรคชั่นการแนะนำหรือเปล่าเด็กคนนี้จังยังดักตักบุญเอาเต้าปมวยเอาบัสนจึงย้ำเป็ดกระดาษยังดักตักใบเอาบุญเอาตักบานเองจังยังไงนี่ยังย้ำตักเป็ดกระดาษเลยผูกใบไงยังย้ำมาควบจังบัสนจะบังโอนเติบแต่หนึ่งชิวผลิตภัณฑ์นี้บังโอนชิวในผลิตภัณฑ์นี้คือแอคปิซ่ามวยทั้งไงมวยครบระยะไปใบทั้งไงให้จำจับดาวยำแต่กะลาขอไปกะลาขอบนึงก็สมาร์นดับประมวยมวยครบสมาร์นก็ดับประมวยพลายจังกะลาครบสมาร์นแบบใบพลายจังชราเหมือนแตนวิตามินซีนี่คือละอ้อคลังเหมือนแตนบองเอิญให้เอเมนีพระให้ออน thank you ออกคนเฉินสมโตนะอัดมันอันคอมมอนแต่อ่านคำมันแต่ got distracted อัดมันสายจังผลิตปีโอเคจังออกคนเฉินจานนี้คือเจ็บในคางวิตามินซี
ហើយបើសិនជាបងប្អូនមានបញ្ហាកាពះខ្ញុំអត់ណែនាំឲ្យពិសារាល់ថ្ងៃទេអញ្ចឹងក្នុងមួយអាទិត្យបងប្អូនពិសាតែមួយដងទៅពីរដងតែម្ដងហ្នឹងតែកន្លះគ្រាប់កន្លះគ្រាប់បានដែរបើសិនជាបងប្អូនមានបញ្ហាកាពះតែបើសិនជាបងប្អូនមានបញ្ហាកាពះទេគឺអាចពិសាក្នុងមួយគ្រាប់ហ្នឹងមួយអាទិត្យពីរដងចាពីរដងតែបើសិនជាយើងទុំជាវអត់ដែរញ៉ាំអញ្ចឹងក្នុងខ្លួនយើងអត់ដែរមានវីតាមីន C គ្រប់គ្រាន់គឺបងអាចពិសានេះមួយគ្រាប់ក្នុងរយៈពេល3ថ្ងៃជាប់គ្នាហើយយើងញ៉ាំតែកន្លះគ្រាប់កន្លះគ្រាប់មកអាទិត្យ2ដងអីទៅបានហើយចា៎ដូចខ្ញុំញ៉ាំ3ថ្ងៃជាប់គ្នាហើយអញ្ចឹងឥឡូវខ្ញុំញ៉ាំតែកន្លះគ្រាប់ទេបើសិនជាបងប្អូនអត់សូវមានផ្នែកខាងអាឡឺជីខ្លាំងធ្វើទុកអាឡែស៊ីអីយើងមកចាំញ៉ាំញឹកញាប់ទេយូរយូរញ៉ាំម្ដងក៏បានដែរដូចថាយើងមានបញ្ហាដូចស្រីស្រាញ់ចង់ផ្ដាសាយយើងដាក់អានោះមួយគ្រាប់ទៅដឹងអាល្អខ្លាំងមែនតើខ្ញុំធានាពីព្រោះថា Charlie គឺជាក្រុមហ៊ុនមួយដែលមានគុណភាពខ្ពស់ហើយធានា 100% បើសិនជាបងប្អូនទទួលចាទិញចាជាវនៅផលិតផល Charlie ហើយបើសិនជាមិនមានគុណភាពគឺ Charlie នឹងទទួល return វិញហើយផ្ដល់ថវិកាជូនដល់បងប្អូនវិញសូម្បីតែបងប្អូនពិសាអស់នៅក្នុងសោតាកំប៉ុងណាសោតាកំប៉ុងហ្នឹងក៏គាត់ក្រុមហ៊ុននៅតែទទួលយកដែរឲ្យតែយើងទុកកំប៉ុងហ្នឹងយើងផ្ញើកំប៉ុងហ្នឹងទៅឲ្យក្រុមហ៊ុនគេវិញទៅហើយយើងចេញ shipping នឹងកំប៉ុងស្រាអញ្ចឹងតែ2-3 ដុល្លារតែយើងបានលុយមកវិញទាំងអស់អញ្ចឹងមានន័យថាក្រុមហ៊ុន Sharkly គឺមានការធានាគុណភាពមានភាពទុកចិត្តចាឲ្យក្រុមហ៊ុននេះមិនមែនក្រុមហ៊ុនទូចតាចទេពីព្រោះថាក្រុមហ៊ុនគាត់បានផលិតShackley នេះចំនួនចា7 100ឆ្នាំហើយអញ្ចឹងនិយាយថាគឺល្បីខ្លាំងហើយគាត់ថាអ្នកខ្លះក៏អត់ទាន់បានស្គាល់ដូចខ្ញុំខ្ញុំទំបានស្គាល់រយៈពេល7ឆ្នាំហ្នឹងគឺខ្ញុំចាប់ផ្ដើមពិសាចាផលិតផល Shackley សឹងទាំងអស់តែម្ដងគឺមានតាំងពី Green Boost ដូចថាយើងញ៉ាំបន្លែអត់គ្រប់គ្រាន់យើងអាចទទួលទាន Green Boost នេះលាយជាមួយមិនថាសម្លឬក៏ juice ឬក៏shake នឹងលាយជាមួយដូចថាគឺវាមានតាំងពី spinachមានតាំងពី broccoli kale គឺនៅក្នុងនេះទាំងអស់អានេះគេហៅ green boost hello មក china den hello ចាហើយនេះគឺជា immune system ផ្នែកអង្គកដែរ nutrifurin នេះគឺដូចថាពេលដែលយើងទទួលទានទៅធ្វើឲ្យអង្គកយើងកាន់តែខ្លាំងមិនមែនតែជួយកំចាត់នៅ virus ឬក៏ bacteria disease ផ្សេងផ្សេងចង់និយាយថាសូម្បីតែផ្នែកខាងមហារីកក៏វាអាចជួយទប់ស្កាត់ដែរថាយើងមានអង្គតិកខ្លាំងមហារីកចូលក្នុងខ្លួនយើងអាចបានទេអញ្ចឹងផលិតផលអាហារបំពេញទាំងអស់នេះយើងមិនមែនពិសាតែមួយថ្ងៃពីរថ្ងៃគឺយើងមានប្រសិទ្ធភាពពេលអ្វីក៏ដោយចាគឺយើងមានប្រសិទ្ធភាពនៅពេលដែលយើងពិសាជារៀងរាល់ថ្ងៃហើយមួយឆ្នាំទៅមួយឆ្នាំគឺវាចូលទៅក្នុងខ្លួនយើងតែម្ដងហើយដូចថាបងប្អូនមួយចំនួនគឺតែងតែដូចថាពេលខ្លះគាត់គិតថាអូរបស់នេះថ្លៃมันអាចដូចថាមានសមត្ថភាពអាចទទួលទានបានចង់និយាយថាមិនមែនចាំបាច់តែផលិតផល Sharkly តែបងប្អូនត្រូវទទួលទាននឹងថែរក្សាសុខភាពទេបងប្អូនគួរតែគិតឲ្យច្បាស់លាស់ថាឥឡូវនេះទោះបីយើងមានលុយប្រមាណរបស់ប្រើរាប់ពាន់រាប់ម៉ឺនកាបូបអីក៏ដោយពេលនេះគឺវាគ្មានតម្លៃឯងសំខាន់គឺសុខភាពរបស់យើងអញ្ចឹងបងប្អូនហ៊ានចំណាយថវិកាទៅលើផលិតផលណាដែលបងប្អូនជឿទុកចិត្តខ្ញុំមិនមែនថាអូបផ្សាយតែ Sharkly ត្រូវតែបងប្អូនផ្សាយ Sharkly ឯនេះខ្ញុំចង់ថាបើសិនជាបងប្អូនអាចចំណាយពេលវេលាបកមកក្រោយវិញហើយមើលនៅអ្វីដែលយើងចំណាយគឺរបស់ផ្សេងផ្សេងគឺអត់ប្រយោជន៍ច្រើនណាស់ដូចញៀមខ្ញុំទទួលស្គាល់ខ្ញុំចំណាយរបស់អត់ប្រយោជន៍ច្រើនណាស់កាបូបអី2000ខ្ញុំធ្លាប់ទិញប្រើអស់ហើយតែគាត់ថាឥឡូវនេះខ្ញុំ focus យកថវិកាដែលខ្ញុំត្រូវចំណាយផ្សេងមកលើសុខភាពរបស់ខ្ញុំព្រោះតែឥឡូវតាន់ខ្ញុំនៅក្មេងអត់តាន់ហួសពេកអញ្ចឹងញៀមខ្ញុំនឹងថារក្សាសុខភាពពីឥឡូវអាហើយហើយអញ្ចឹងពេលដែលបងប្អូនចំណាយថវិកាទៅលើអ្វីដែលលើសុខភាពរបស់យើងគឺវាល្អមែនទែនចា៎ហើយមិនមែនតែរបស់អីក៏ដោយបងប្អូនគាត់ថាអូខេទៅទិញហើយពិសាហើយមានសុខភាពល្អថារសាគឺបងគឺ please ចាសសូមមេត្តាចំណាយថវិកាទៅលើសុខភាពចោះចាមិនមែនតែឲ្យតែ Sharkly ទេគឺរបស់អីក៏ដោយដែលបងប្អូនគាត់ថាបងប្អូនជឿទុកចិត្តតែចំពោះខ្ញុំនាងខ្ញុំជឿរើសផលិតផល Sharkly នេះគឺជាចាជំរឿនរបស់ខ្ញុំហើយនាងខ្ញុំបានធ្វើការសិក្សាពីផលិតផលវាជាយូរខែណាស់មកហើយមុននាងខ្ញុំបានចូលធ្វើជាតំណាងចែកចាយអញ្ចឹងនេះជាវីតាមីន C អញ្ចឹងខ្ញុំនឹងទទួលទានឲ្យបងប្អូនមើលអ
เวลานิ่งขยมอัดใส่ชุดจัดงานแล้วประเภทเหมือนท่าทำน้ำดึงไว้เดี๋ยวเหม็นไอ้กระดอยดักชนตะปุ้ยยิ่งยิ่งอัดใส่ชุดจัดได้ตามไปตู้มาไอ้เดี๋ยวยิ่งยิ่งยิ่งก็อุดอันนี้ก็ยิ่งมันใส่ชุดจัดได้ก็น่าถอมเล็บถอมเล็บแต่บักข้ามในซาจังจีผู้ยิ่งจังอย่างเช่นปลาสายเดี๋ยวจังยิ่งยิ่งตะเบียบวิทูเฉินเหมือนแตนจะหายไปยิ่งหนุ่มเล็บน้ำอันนี้มันเป็นบัตรสั่งจริงๆท่าท่านกับมันนะเจ๊ใต้ท่านหรือบีบทอมจิตอัดเมนจิตกิมี่คือได้ทานผลิตภัณฑ์ชาลีจากคือเครื่องซ้อมบอกปีกรมฮอนบอกว่าคือเมียนบรรลัยพายเชอร์สักโดยจีรุกจิตหนึ่งเมิมเชอร์เซ็งเซ็งได้จำรังเทอร์จีผลิตภัณฑ์ชาลีนั่นจะมีอัดเมนจิตอัดเมนจิตกิมี่จะคลุนคลุนเยอะไงจานี้อันนี้คือแกเอาเยอะตัวเตี้ยมไงปีกรวัตยายดูมยมแต่ตัวเตียนหลอบภายในอังลิกอนี้จัดมาชนะไม่เหมือนตุ้มแต่โอโคโรนาไวรัสเอ็กซ์โพสไอเตอร์แพนดาไม่ใช่บางยมแต่ตัวเตียนเนี่ยบางคนทรอปมาวิดีโอนี้ยมมุนนะไปเชื่อประมวลไปทางมุนยมทรอปสายปีผลิตภัณฑ์นี้ด้วยคลิปไปยมยมจังภายในเนี่ยมีอัลเลอร์จีจังคือวิลล์ช่วยภายในยมการอัลเลอร์จีให้ยมด้วยยมเซนสติลจะบอกยมด้วยท่าทางตะแข่เธอตะจอลให้นั่งกติกาก็ยมเธอตกได้ให้ยมมีนสัตให้เป็ดให้ยมเธอเป็ดเป็นแบบชีมมองคือเกอเอายมมีนสัตเต๋อผู้ยมดิท่ายมอาจจะยมคลั่งอ่ะให้ส่งไปได้จมูกสัตจมูกแต่ละตะอ๊อกกับยมบังแดงบานจนใหญ่ท่านยมเซนสติฟคลั่งจนยมเธอการจมนี่บูสอัพyou know immune system บอกยมเอาไปการคลั่งhai bông chanh hai bông đen sọc sờ bài bông sọc sờ bài xem nó toàn kê như nên nữa ở dục ấy à nhầm say chưa chắc nhầm tập cũng phải cái tròn á ok chân nên khi nhầm ถ้าเป็นเส้นจีบองโอมีปัญหากับแฟนในจีบปัตตพอขนาดข้างช่วยข้างปวีนจ้าเป็นเส้นจีบปวีนเยอะอ่ะใส่เฮลตี้อ่ะซาดิอ่ะซาไอ้คือในจีบปัตตพอข้างข้างช่วยขนาดกับแฟอันนี้จีบมาใส่ที่ทำมาใส่ให้นั่งโปรไบโอติกนี่จึงย้ำมาควบขนมมาง่ายมาควบโอ้อันนี้ตอนบ่ายเป็นเมียนตุ้ยตุ้ยแจกจ้าควบวิตุ้ยแจกเคยไงจ้าขอบิตุ่นจังอ่ะนั่นก็ย่อมปิซารอดไงได้ใหญ่รุ่งย่อมย่อมฉอนนะปิผัวเอ้ย่อมใหญ่จังทางย่อมซีโจกับบ้านเนี่ยผู้จังตามไปย่อมทเวชาลีนังมาหรอบอกแต่ตัวเตียนคนไอ้คือจานเหม็นแตนจ้าจำจานปิผัวตามย่อมนักคนผัวย่อมปิมนย่อมชื่อตามปีนี้มาย่อมทอดกาจมือบะตักจัดให้ย่อมแถะคลุนชื่อแต่ไปแถะคนชื่อหมกย่อมใบย่อมมือตัวสะอาดสะอาดปะเนี่ยทับสควอชยมดังให้ทายมบีมุนมกยมเหมือนบ้านสระทนาจังเลยยมสะอาดให้เด็กทาสบายยมวิอัดพลื่นจังเลยอะไรนี่ตั้งมียมตัวตัวเตียนผลิตภัณฑ์ชาลีมากคือยมพลัดประตูสบายยมจะได้เหมือนเต้นได้ทำมกยมบีมุนทรอปมีมุนมีไอเฉินสนามแต่เป็นรีบผลิตภัณฑ์ไรอ่ะรอบเมินรอบปวนก่อก่อเวียนเหมือนคืนสะอาดได้ให้ปัสไอก็เหมือนเตยได้แต่เป็นอะไรยมตัวตัวเตียนชาลีนี่ไวเดมินนั่นคือวิจุยสบายยมปิดขนมแมวจังเต้ยยมพลัดประตูให้รีบพระดักไอหมอนหมอนเต้ยคือวิจุยสบายให้วิอัดเซอร์เด็กมุนนั่นจังยายดูมีกุบซ้ำเหมือนท่าโอ้จะซาชักลีถั่วยังสะอาดนุ๊กมาร้อยเพร้อยเหมือนแม่ในก่อนท่าเรียกกุบซ้ำเรียกปูเป็นอะไรยังยำเอาไว้โจ้ไปขนมคล้วนคือเอาไว้ไว้ดอกปัจจัยไปขนมคล้วนบางยังจังบางท่าระบายยังเรียกไปแข็งสะอาดแข็งแบบแผลนแผลนใต้เอาไว้สำคัญไปขนมคล้วนบางยังจ้านี่จิ้มซื้ออันนี้ยำช่วยภายในปะเวียนได้ทานยำอ้อยปะเวียนยำอ้อให้สกปรกอ้อก็ยำยำเหมือนนั้นดักตักเลียจังเต้ออันนี้ยำยำเป๊ะแล้วเหมือนพอดยำต้มยำหอยยำเลียตักมาสเพียมาสเพียกาแฟเนี่ยอันนั้นยังดักมามาใส่มาสเพียกาแฟให้จมูกตักเต้อไปให้จมูกตักไปให้กับหลักใจนี่มันเนี่ยให้ยำมันนั่งจมูกมันขอบมันนั่งเป๊ะแบบล้มมองยำมาตอนยำไอโจ้พูดยำเล่มันนั่งมุนเก๋มันตอบมายำยำมาหาเป๊ะปรักติ่งตัวจังเต้จังการยำเทอร์เชกยำยำดักกรีนบูสให้เต้ยำก็
ลี้ยงชมวยวิตามินซีนี่แต่ตัวเตียนจังมีในตาย่อมยำด้วยตาเยอะเหมือนยำแบบด้อยเหมือนอ๋อนั่นเองยังอ๋ออคลีดคณีมันติดหายยังจมหน่ายเปย์ตาใบด้อมมันตีพังกระทันเล็บยังถวมเตอร์ตัวใบจะเฉินกับปัดแม่นก็บรรใต้ไปช่วยสกปรกบ่อยยังจังเลยค่ะเนี่ยคลาบมันใบจำใบยำจราดึกยมไม่บ่อยยังจังตาวิตามินน้ำมันหมดนี่กับบ้านได้จังก่อทานนี่ก่อนชีปฏิภาณอันนี้ขยมแต่ตัวเตี้ยได้ตัววัดกินยังช่ำจังใจดมเล็กตาปุกตาปฏิภาณมวยนัดช่วยอย่าไว้ดมใบไอบองโอนเจอดังฮะแล้วนี่ยมอันนี้จะวิตามินซีมีนซิสต์มาแล้วยังหายนะแล้วเวียโจมาดอภายในเลี้ยงมาดองยมซ้อนยาบองโอนบ่ายชีเปียดตัดได้ทำโจมาบรรจุโครงการระเบียบปราบประเบสิกจีนี่จากเบสิกจีนี่คือเชื่อประเภทตักจากได้ช่วยกำจัดเนื้อเมรุกให้คือยังอายบังจากนี่กระป๋องนี่ไปได้ยมออเดอร์คือยมออเดอร์นึกน้องชาร์ลีนึกเกมีนกระป๋องนึกเกมมาแต่เหมือนจำใบต่อกระป๋องนั่นแบบบองโอนมีกระป๋องสเปรย์ไอ้ยังเลี้ยจมูกไอ้กับบ้านน่ะฮะแล้วแบบตะพานนี่ตัวใบออเดอร์ก็อัดบ้านน่ะแล้ววิวว่าผัวเก็บบักออเดอร์เอาให้ผัวเวียเก็บออเดอร์ช้าน่ะแล้วตัวใบออเดอร์ก็แรงบ้านในแอดลิฟต์เติมคายติดเหมือนบ้านจังแต่เอาไว้ได้บอกได้บองโอนมันเชี่ยวไปรูปนิ่งขยมหายนิ่งช่ำช่ำบางแห่งแบบปลานะจำมาสั่งยาบ้องโอมินมินดอปนี่ฮาวดีก็มินดอปไอเซนกับบ้านนั้นยังไอดักตักจุดกิมินดอปนี่กิมินการนายน้องระเบียบปลายใต้ในเข็มนึงของฮางทานึกน้องจำนวนจ่าเลยนี่จีสเปรย์กาแฟบ้องโอนดักตักจำนวนดอปประมวยอ่อนจังจ่าในครั้งนี้ดักดอปประมวยอ่อนยังดักตักนี้จำนวนแต่ปีสับเปรี้ยจากปีสับเปรี้ยกาแฟนั้นโจตะขนมกระป๋องให้ยังกระล็อกจากกระล็อกนั้นยังไอปลาปลาตะขนมเหมือนตกตักบ่ายยังบังยังบังตกเช้าชุดกับบ้านยังบังให้เหมือนชุดกับบ้านนายแต่ยังจำบังให้ยังตกเช้าเต๋อวิอามีปากปัวได้ทานทำคลุนชัวทั้งหมดยังเธอตกไอก่อนทานแบบสันจิบองโอมีนตำนจ่ากับปงตาตำนจึงจะกาปีนะตาตาหลับบ่นี่วิอามินทัวไอชูจะมองยังไอเต้ให้ยังไอเลี้ยตักนี้จูเตะหลับบ่ยังจะปูนิ่งขยงดักตักนี้ให้เข็มมันเนลฟลัวตามดองบังเนลฟลัวให้เข็มมีประดับจูสฟิฟนะยังจูไปเลยจ่ายังจูให้ยังบังตักนั้นเป็นแบบฟลัวก็ยังให้จูให้ยังไอปลาตักนี้บังเนลทวีทวีประกันได้แหละยังโจนี่ยังบังให้ยังโยกันนะจูเตอร์จ่าคบกับหลายยังเตอร์ให้เนื้อเลือกเขาเธอทอปกับเธอมาเธอเอ้ยยังเตอร์ยังไอ้บางบางแทนนะจานนี่จังนี่คือจีประเภทเบสิกจีได้จีภายในเลี้ยงสำอางกำจัดแทนนะกำจัดเมรุกสุดโต่กำจัดเมรุกหนึ่งแบคทีเรียเซมเซนในจมวิญติธาเต็มบ่อยยืงให้กับยังไอ้บางเนื้อเลือกกับไอ้ยังบางได้ติธาไปยังจังบางจังจาเลยกับไอ้ยังทำไอ้เมียนจีคลายเมรุกไอ้ยังไอ้บ้านจะเลิกกับไอ้บ้านได้นะจังประชาชนบางคนเป็นสมนุ่งปีปัตตภานี่ไอ้อินบ็อกไอ้ไอ้ส่วนนิ่งขยมบ้านฉันนิ่งขยมเมียนตายปันนังเตะไงนี่หายนิ่งขยมกระโซมจุนปอแต่ดอกปกไม้บางคนประชาชนแต่งอ้อจ้าส่งไอ้เมียนสกปรกหรอให้ส่งกับไอ้เมียนจ้าจมือก็โรคไวรัสเนี่ยคันโรคไวรัสกับโควิด19นั่งบอกวิจัยช่างไงช่างไงไปบังโอนยังต่างอ้ายไอ้ฉับบาสันเจ็บบังโอนนะบาบังกับตัวโรงครัวส่งมาฉับจี้ให้ส่งมาบังโอนจะเนปเตะหาบังชรานจีเวียงหนึ่งโซเชียลการ์ริงจะเธอโซเชียลดิสแตนไอ้กับไอ้ชลิปเป้พักซีไอ้ยังตรอมสันต์นั่นแหละยมเนี่ยจะด่าพักซีด่าแล้วตรอมดับใบไอ้ดับใบสกปรกปีปรุธานิ่งขยมเมียนปงมาได้จ้ะจนนิ่งเข้มใจแต่เชียร์ยืมเลยค่ะไทยสกปรกเพียบคนไอ้มาหล่อนำไปกับไอ้ชลองจมื้อแต่ดอกปงมาได้บ้านนิ่งเข้มนิ่งบองโอนจานนิ่งชมบินนิ่งเข้มแต่งอ่ะจานนิ่งชมส้มออกก้นแต่บองโอนจมไหนเปย์บริเวณตัวกาเมื่อไล่ดอกบ้านนิ่งเข้มมาสั่งจีนนิ่งเข้มมีนกาคอชกองในขนมปังนามวยจะส่งคันไทยไปโตให้นิ่งเข้มหนึ่งมอกซาจะทำไมเป็นแบบน้องเตี้ยในประตูพับเซ็งเซ็งปีกรมฮันชาร์ลีจะให้บริษัทจะบังโอนจังมีสำนัว
ก็โดยที่จังดังปีปัตตพาชาลีคือจีปัตตพาลเอาไว้คือไออินบักมาส่วนนิ่งขยมกรุ๊ปไปบริบาลตัวไปมันเชียวในปีปัตตพาลนิ่งขยมนิ่งขยมในแต่ปัตตพาลดังจ้าปีปัตตพาชาลีพังได้หายนิ่งขยมสมองคนแต่ดอลจ้าพี่ยูบ้านนิ่งขยมต่างอ้อในขนมปังเต็มขยมเชียวในปังเต็มนี้แต่สปอร์ตนิ่งขยมช่วยออเดอร์ในปัตตพาลนี้แต่ชื่อเจตเลยนิ่งขยมจ้าดีเยี่ยเป็ดจัดมุ่งน้ำนี่มอกจ้านิ่งขยมสมองคนหายสมจุนปอบางปนอ้อสักเพียบอ้อนึงตัวเตรียมเป็นบ้านจังสมองคนสมจุนเรียบเรียง